ปารมีธรรม ท่านอาจารย์ท่านพระครูอภิวัฒนวิกรม รองเจ้าคณะอำเภอดอยหล่อ ผู้อำนวยการสถานีวิทยุมวลชนคลื่นสีขาวเพื่อชาวประชา เจ้าอาวาสวัดปากตางเจริญ ผู้ดำเนินรายการเสียงธรรมแสงอรุณ และรายการอู้จ๋าภาษาธรรม พร้อมไปด้วยท่านครูบาอาจารย์ พระมหาเถระ พระเถรานุเถระ พระสังฆพระสงฆ์องค์เจ้า ขอกราบไหว้สา บุญญาปารมีธรรม พระเดชพระคุณหลวงพ่อสุนทรธรรมานุโยค ตี้ปรึกษาเจ้าคณะอำเภอดอยหล่อ เจ้าอาวาสวัดพระธาตุโขงขาว ขอกราบไหว้สาบุญญาปารมีธรรม พระเดชพระคุณหลวงพ่อสาธุกิจจานันท์ เจ้าคณะอำเภอดอยหล่อ เจ้าอาวาสวัดพระธาตุเจ้าดอยน้อย พร้อมไปด้วยพระสงฆ์องค์เณรทุกรูปทุกองค์ ด้วยความเคารพอย่างสูงสุดยิ่งครับผม สวัสดีเจเจ แล้วก็ป้อน้อยหนุ่มผาจ้อ คนรูปหล่อเน่อ ครับ ผมขอกราบไหว้สาครูบารักษ์เหมือนกันนะครับผม สวัสดีเน่อ ผมขอกราบไหว้สาตุ๊ลุงนวล คนรูปหล่อ วัดสันเหมียง อำเภอเวียงหนองล่องเหมือนกันนะครับผม สวัสดีเน่อ ครับ แต่เจ๊าตุ๊ลุงนวลไปตวยเปิ้นบ่าครับ ไป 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 เอ้า นั่งตี้ไหนครับ ลองนั่งนะ เออ ข้าก็ห่านอยู่ ปะเจ้าเห็นมันนั่งรถเสี้ยงว่าคนไปหลายเนี่ยอั้น อัน ตุ๊ลุงไปฉันข้าวตี้ไหนครับ โอ้ ตวยกั๋นหั้นเหรอ เออ อัน เออ เออ ม่วนบ่าครับ วัดบรรพตสถิตตุ๊ลุง ม่วนอยู่ ม่วนอยู่ ครับ อัน ครูบาครับ วันนี้เข้า ลองผ่อก่อนเน่อ เข้าช่วงเดียวไปก่อนนะครับ เออ ครับ นิมนต์ครูบาโล่นธรรมได้เลยครับ เออ ขอความผาสุก ความเจริญในธรรม ขอถามครูบาหน่อยครับ วิทยุดังหรือยังครับ ดังละ ครับ ขอบคุณครับครูบา ผาสุก ความเจริญในธรรม จงบังเกิดแก่คณะศรัทธาญาติโยม สาธุชนคนดีเฮาทุกท่าน วันนี้รายการสารธรรมยามค่ำ ก็วันนี้อาตมาภาพ ก็มาแตนหลวงลุงชัยวัฒน์ นาคเสโน เนื่องด้วยเดินทางตวยกั๋น เดินทางมาก็เหน็ดเหนื่อยเหมือนกั๋น หลวงลุงเปิ้นก็บ่พร้อม อ่ะ ก็เลยเป๋นหน้าตี้ของอาตมาภาพ สามเณรรัก ปัญโญนันท์ ได้มานั่งอู้นั่งจ๋าศรัทธาญาติโยม ในวันนี้ ก็อาตมาก็ก้าลุกลำปางมาบ่าเดี่ยวนี้ศรัทธาญาติโยม ส่วนว่าบรรยากาศ ก่อนตี้จะอู้หื้อฟังเนาะ รายการสารธรรมยามค่ำในวันนี้ ก็มาปะศรัทธาญาติโยม ท่ามกลางฝน ฝนโปรยปราย บ่นักบ่หนา ฝนอ่อยหมอก ปอม่วนปองาน ศรัทธาญาติโยมเฮ้ย แต่ก็มันบ่มีฟ้าฮ้อง บ่มีหยัง ก็ยังแควนน้อยนะ เออ ขอหื้อมันอ่อยเมื่ออี้ก็ยังดีอะเนาะ ก็หมอก หมอกปอให้ปอดี หมอกปอม่วนปองานนี่ก็ปอละ รายการนี้ออกอากาศพร้อมกั๋นหลายสถานี เช่นว่าสถานีวิทยุแม่ขจารโมเดิร์นเรดิโอ 94.50 เมกะเฮิรตซ์ บ บ้านสันบะนะ ตำบลแม่เจดีย์ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย โดยแม่ทิติรัตน์ หรือว่าแม่อนง สถานีวิทยุห้วยตองตักเรดิโอ 98.75 เมกะเฮิรตซ์ ห้วยตองตัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ โดยเมตตาธรรมของหลวงพ่อวาปี วรมานิต สถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม 104.50 วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาธรรมของท่านอาจารย์ท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ สถานีวิทยุคลื่นสีขาวเพื่อชาวประชา แกะกล่องใหม่ๆ ซิงๆ เปิดป้ายใหม่ๆ ซิงๆ 106.50 วัดบรรพตสถิต ตำบลพระบาท อำเภอเมือง จังหวัดลำปาง โดยเมตตาธรรมของท่านอาจารย์พระมหาสมชาติ ชาตะปัญโญ ลำปางสตาร์ 101.25 เมกะเฮิรตซ์ และลำพูนเรดิโอ 99.5 เมกะเฮิรตซ์ อันนี้ก็คือรายจื้อรายนามของสถานีวิทยุต่างๆ มาปะกั๋นวันนี้เป๋นวันเสาร์นะ วันนี้เป๋นวันเสาร์ตี้ 25 โอ้ เกือบไป 25 เน่อ แต่มันมีซาวมาคั่นบ่ได้เน่อ เกือบจะเป๋น 25 นะ แต่มันเป๋นเสาร์ 25 ไปเหีย บ่ใจ้ 25 สักกำเน่อวันนี้นะ วันเสาร์ตี้ 25 เนี่ย เมษายนเนาะ พุทธศักราช 2569 เดือน 8 เหนือ เดือน 6 ใต้ ออกมานี่ 9 ค่ำ พร่ำว่าเป๋นวันเสาร์ ศรัทธาญาติโยม วันนี้อาตมาจะเอาบุญมาหื้อกู้คนกู้คน จะเอาบุญมาฝากท่านตี้บ่ได้ไป ท่านตี้ได้ไป ท่านก็ได้บุญเต็มตี้ละ เอาไว้หื้อศรัทธาญาติโยมตี้เปิ้นบ่ได้ไป อาตมาจะเอาบุญหื้อเปิ้นเน่อวันนี้ เอาไหว้พระก่อนเนาะ ไหว้พระต๋ามธรรมเนียมก่อนเน่อ กราบ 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 อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ เอาละ ได้กราบพระ ได้ไหว้พระ กราบพระแล้ว ความสบายใจ๋ ความสัสดีมงคลจงบังเกิดแก่คณะศรัทธาญาติโยม สาธุชนคนดีเฮาทุกท่านทุกฝ่ายเนาะ เมื่อมาปะกั๋นแล้ว อาตมาก็บ่หื้อคลาดเคลี้ยวเสียเวลา ก็วันนี้ไปไหนมาสามวาสองศอก วันนี้ไปไหนมาสามวาสองศอก วันนี้อาตมาภาพก็พร้อมกับคณะพระสงฆ์หมู่ใหญ่ วันนี้นะ คณะพระสงฆ์หมู่ใหญ่ ศรัทธาจาวบ้าน แล้วก็ โอ้โห คลื่นมหาชน เรียกว่าคลื่นมหาชน คลื่นสีขาว สายธารศรัทธาธรรมตี้ไปตวยกั๋นในวันนี้ ไปฮ่วมงานเปิดป้ายสถานีวิทยุคลื่นสีขาว 106.50 เมกะเฮิรตซ์ แล้วก็เป๋นก๋านสักการะบูชา เป๋นก๋านสักการะรดน้ำดำหัว พระสงฆ์องค์เจ้า นักเผยแพร่ธรรม นักจัดรายก๋าน เจียงใหม่ เจียงฮาย ละปูน ลำปาง ตี้วัดบรรพตสถิต ตำบลพระบาท อำเภอเมือง จังหวัดลำปาง วันนี้บรรยากาศม่วน แล้วก็บ่แดดตวยวันนี้นะ บดอื้อจื้อ แล้วก็บ่ฮู้ว่าต๋อนตี้อาตมาออกมานั้นน่ะ จะมีฝนก่อ เพราะอาตมาออกมานี่มัน 2 โมงป๋ายเนาะ 2 โมงป๋าย แต่มาตางสายเฮานี่ก็มีฝนโปรยปรายลงมา แต่บ่ฮู้ว่าวัดบรรพตสถิตจะตกก่อ หลังจากตี้ประมาณ 3 โมงขึ้นมานี้ เพราะว่าบรรยากาศมันก็ตึงมืดเนาะ มันก็ตึงมืดฝนหน่อย แต่ก็มันเป๋นบรรยากาศตี้บ่ฮ้อน บ่อบ บ่อ้าว แล้วก็เป๋นบรรยากาศตี้หมู่เฮาตังหลายเฝ้ารอเฝ้าคอย ต๋ามดั่งตี้เฮาได้ตั้งจิตเจตนาไว้เมื่อหัวปี๋หัวแป้น ว่าเฮาจะไปฮ่วมกั๋นในงานนี้ ในงานเปิดป้ายสถานี แล้วก็สระเกล้าดำหัวครูบาอาจ๋ารย์ โอ้โห วันนี้บรรยากาศอย่าบอกใผเลยเน่อ ศรัทธาญาติโยม บรรยากาศตังพระสงฆ์องค์เจ้าเฮา เปิ้นก็ได้ปากั๋นไปสวดสืบโหราจาต๋า แล้วก็ศรัทธาญาติโยมก็มาสักการะสระเกล้าดำหัวกั๋น แบบอุ่นหนาฝาคั่ง ตั๊กตาย ศรัทธาญาติโยมได้ตั๊กได้ตายพ่อง บ่ได้ตั๊กได้ตายพ่อง เสียงเครื่องก็ดัง ตึงตึงตังตัง ก็ศรัทธาญาติโยมก็หลั่งไหลกั๋นมาเปื้อขอทำบุญ ขอทำบุญ แม่บัวไขก็ไปเน่อ แม่บัวไขก็เอิ้นมา แม่บัวไขมาแล้วเน่อ เออ แม่บัวไข แม่ศรีกุล แม่พิสมัย เขื่อนคำแสน แล้วก็หลายต้านเน่อ ลำปางนะ ตี้ได้ไป แม่อ้อย แม่อ้อยเจดีย์ซาว เสียดายบ่ได้อู้กั๋นดีแต๊ แม่อ้อยแต๊ เอ้ย เสียดายแต๊ๆ ละแม่อ้อย บ่ได้ตั๊กได้ตายกั๋นดี ศรัทธาญาติโยมก็ปากั๋นเอาน้ำส้มป่อย เอา ขอนิมนต์ต้านเอาจุ๊บเน่อ เอาจุ๊บล้างหน้าล้างต๋า เออ ฮับคนนึ่งก็ยังคนนึ่งเนาะ ศรัทธาญาติโยมก็ถวายปัจจัยกั๋นมาเป๋นก้ารถก้าราง ก้าน้ำมูกน้ำมัน อาตมาก็ขอหื้อต้านตังหลายได้อยู่ดีมีสุขเหมือนกั๋น แล้วก็ตังต้านอาจ๋ารย์พระมหาสมชาติ ต้านอาจ๋ารย์พระมหานพดล สุวรรณเมธี เจ้าอาวาส ต้านอาจ๋ารย์มหาสมชาติ ชาตปัญโญ ผู้อำนวยการสถานีวิทยุ เปิ้นก็ว่า โอ้ย งานนี้ถ้าขาดตกบกพร่องฉันใด ได้ตั๊กได้ตายก็ดี บ่ได้ตั๊กได้ตายก็ดี ได้อู้ก็ดี บ่ได้อู้ก็ดี ขออภัยในความบ่สะดวกเน่อ อาหารก๋านกิ๋น แม้นว่ามันขาดตกบกพร่อง มันหวิดมันขาด ก็ขออภัยเน่อ ต้านอาจ๋ารย์มหาสมชาติเปิ้นก็ฝากมา เอ้า ก็อันนี้ก็คือไปไหนมาสามวาสองศอก แล้วก็วันนี้อาตมาภาพขอศรัทธาญาติโยมเอาบุญฮับบุญเน่อ บุญตี้อาตมาภาพนำมาหื้อนี้ ศรัทธาญาติโยมยกมือ ศรัทธาญาติโยมตี้เปิ้นบ่ได้ไปนะ ตี้เปิ้นบ่ได้ไปก็ยกมืออนุโมทนาสาธุเน่อ สาธุ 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 อนุโมทามิ อนุโมทนา เออ นะกะ เอาละ อันนี้กะอาตมาภาพก็ขออนุโมทนาตวย โอ้ ปลื้มใจ๋กับต้านอาจ๋ารย์มหาสมชาติตวย ต้านอาจ๋ารย์พระมหานพดลตวย ก็เปิ้นก็ตั๋วเป๋นเกลียวอะเนาะ โอ้ ล่นใต้ล่นเหนือ ล่นใต้ล่นเหนือ คนซ้ำมาเป๋นลม มันถ้าจะฮ้อนน่ะเนาะ มันถ้าจะฮ้อนนะ ฮ้อนตวยหยังตวยเนาะ ฮ้อนยังบ่เตื้อนะ ศรัทธาญาติโยม ข้อสำคัญเขาฮึบใส่กั๋นและกลิ่นตั๋วเนี่ย มันไปต้องหูดังเปิ้นกะ อันแต๊ๆ นะ เออ มันฮ้อนอย่า ฮ้อนแล้วก็เขาเข้าฮึบกั๋นก็ สุมาเต๊อะ กลิ่นตั๋วกับกลิ่นปากกับมันผนวกกั๋นน่ะ ก็เลยมีก๋านเป๋นลม เป๋นลมแล้วก็ย่อมว่าเป๋นลมถ้าจะแทกนะ ได้ยินต้านอาจ๋ารย์พระมหาสมชาติว่าแขนหักตวย โอ้ ตั้งใจ๋จะมาทำบุญแต๊ๆ กลับมาโก่น อันนี้ขนาดว่ามันบ่ฮ้อนเต้าใดนะ แต่ถ้าว่ามันฮ้อนอย่างตึงวันนี้แถมนี่ก็ โอ้ย บ่อยากจะอู้เถิงบ่ เออ ดีว่ามันยังบ่ฮ้อนเต้าใดนะ ขนาดว่าบ่ฮ้อนก็ยังเป๋นลมกั๋นนะ ก็เพราะว่าคลื่นมหาชน คลื่นศรัทธาญาติโยมตี้ไป ฝางก็ไปนักไปหนา เนี่ยเนาะ แม่กนกพิษ ชัยนา ก็ห้วยงูใน แม่บุญปั๋น ตาเหียง ก็ไปปะกั๋นเนาะ เออ แม่จันเรือนใส แม่เดือนเพ็ญ ทิมวางเนาะ ศรัทธาญาติโยมตังสายเฮานี่ก็ได้ตั๊กได้ตายกั๋นพ่องเนาะ เออ ถ้าต้านใดตี้บ่ได้ตั๊กได้ตายกั๋นก็จะไปว่ากั๋นเน่อ บ่ได้เอนเน่อ มันเครื่องก็ดังแต๊ ละอ่อนซอ เออ ละอ่อนซอ โอ้ น้องเจ้าขุนนะ น้องเจ้าขุนนี่เลื่อนอันดับเน่อ น้องเจ้าขุนนี่จากนักร้องก๋ายเป๋นจ้างซอแล้ว น้องเจ้าขุนเฮา โอ้โห น้องเจ้าขุน อาตมาไปปะเมื่อใดนะ อาตมาบอกซื่อๆ ว่าอาตมากั๊กอกนะ น้องเจ้าขุนเนี่ยนะ แกมาอู้เรื่องของแกนะ เอาออกในเพลงก็ดี เอาออกในซอก็ดีเนี่ย ตะกี้แกก็เอาออกในซอ เออ บ่เหมือนเปิ้นว่ะ มือก็บ่มีว่ะ อาตมาได้ฟังก็กั๊กอกเนาะ โอ้ เปิ้นเลื่อนระดับนะ น้องเจ้าขุนนี่ เลื่อนระดับมาเป๋นจ้างซอ โอ้ อนาคตไปไก๋เน่อ น้องเจ้าขุนนะ ก็ได้ปะกั๋นหลายๆ ต้านเนาะ บ่ได้ตั๊กกั๋น บ่ได้อู้กั๋นพ่อง ขอสุมาอภัยเน่อ อ่ะ วันนี้ก็ลวดเอาบุญมาฝากสำหรับต้านตี้บ่ได้ไป ต้านตี้ได้ไปต้านก็ได้ฮับบุญเต๋มตี้ละ ถ้าใผมีโทรศัพท์แบบคุยแบบสมาร์ทโฟนก็เอาผ่อยูทูบย้อนหลังก็ได้เน่อ ถ้าว่าใผใค่หันนะ ถ้าใผใค่หันก็ผ่อดูยูทูบย้อนหลังเอา แต่ถ้าใผตี้เป๋นปุ่มกดก็ เออ อันนั้นก็ซอรี่อดๆ กั๋นเน่อ ซอรี่อดๆ เต๊อะนะเน่อ ก๋านกิ๋นก๋านตานก็อู้ไปเนาะ เลี้ยวกั๋นไป โล่งกั๋นไป เลี้ยวก๋านกิ๋นก๋านตาน เลี้ยวก๋านสระเก๊าดำหัวแล้วเนี่ย อาตมาก็สบายอกสบายใจ๋ละ ก็ศรัทธาญาติโยมสาธุชนคนดีเฮา วันนี้อาตมาก็จะยกตั๋วอย่าง กำสุภาษิต พุทธสุภาษิต สุโข ปุญญสสะ อุจจโย ก๋านสั่งสมบุญนำความสุขมาหื้อ ก๋านสั่งสมบุญนำความสุขมาหื้อ ก๋านเฮาได้สั่งสมบุญ เฮาได้ฮอม ได้ฮ่วมเปิ้นทำบุญ บ่ว่าจะเป๋นเอาปัจจัยเพียงเล็กน้อย ได้ฮ่วมทำบุญทำตานกุศลผลบุญ จากน้อยเข้าไปหานัก บางพ่อง โอ้ย อี่แม่ มีแค่5 บาท 10 บาท อี่แม่กั๋วเปิ้นติหัว อี่ป้อกั๋วเปิ้นติหัว อี่ป้อมีแค่5 บาท อี่ป้อก็อยากจะหอม หอมไปเลยป้อ หอมไปเลยแม่ เฮามีเต้าอี้ เฮาจะไปบีบแก็บเป๋นน้ำมัน มันก็บ่ได้ เฮาเรียกว่า เฮามีเต้าใดก็หอม แต่ส่วนมากเนี่ย ญาติโยมก็จะกั๋วนะ กั๋วเปื้อนตำหนิ กั๋วขายหน้าญาติปี้น้อง จะไปกั๋วขายหน้าศรัทธาญาติโยม เฮามีเต้าใดเฮาก็ทำไป ใผก็บ่ใจ้ต๋ามไฟส่องต๊องเฮา ใผก็บ่ใจ้ไปผ่อเฮาอะ เอ๊ะ คนคนนี้มันมีกี่บาท เออ มันมีสตางค์กี่บาท มันจะหอมเปิ้นเต้าใด บ่มีใผว่า ขึ้นอยู่กับต๋นตั๋วเฮา เฮาตี้เฮาจะจ่อมไป ก็เฮามีเต้าอั้นเนาะ ศรัทธาญาติโยม เฮามีเต้าอั้น ใผจะไปว่าหื้อเฮา ก็เฮามีเต้าอั้น เมื่อเฮามีเต้าอั้น เฮาก็ทำบุญไปเต้าอั้น เฮาสร้างสมบุญ เฮาสร้างสมไปติ๊กๆ เมินเข้าเมินเข้า เปิ้นมีแหมงาน มันบ่ใจ้งานบุญเนี่ย งานก๋านไปทำบุญทำตานเนี่ย มันบ่ใจ้เฉพาะงานนี้อย่างเดียว แม่นก่อ มันยังมีงานประเพณี มันยังมีงานสารพัดงานนะ ศรัทธาญาติโยม มันบ่ใจ้ว่ามันจะหยุดอยู่ตี้งานตี้ศรัทธาญาติโยม อย่างว่างานตี้เฮาไปนี่เนาะ เออ มันบ่ใจ้หยุดตี้งานตี้เฮาไปมากั๋นวันนี้เนี่ย มันก็บ่ใจ้ งานอื่นเฮาก็มีแหมอยู่ ฉะนั้นเฮาหมั่นสร้างสม หมั่นสร้างสมบุญไว้ ไปตี้หั้นเฮามีเต้าใดเฮาก็หอมเปิ้นไป เฮาบ่ต้องไปจ๋ำแนกแจกแจงอะ เออ เจ้าตุ๊กตะ มีสตางค์บาทเดียวไปซื้อเข็ม เอามาหอมเปิ้น ก็ยังได้บุญ เจ้าตุ๊กตะมีข้าวก้อนเดียวเต้าบ่าขามป้อม ก็ยังได้บุญ ฉะนั้นเฮาศรัทธาญาติโยม เฮาบ่มี เฮาจะไปเอาตี้ไหน เฮามีเต้าใดเฮาก็ทำไปเต๊อะ ศรัทธาญาติโยมบ่ต้องไปกั๋วใผว่า ใผจะว่าอย่างใด เออ ในเมื่อปัจจัยนั้นเป๋นของเฮา เออ ถ้าเฮาไปขอยืมเปิ้น เออ ขอยืม5 บาทเหรอ อี้มันก็น่าอายอยู่ แต่ว่ามันเป๋นของเฮา เฮาบ่ควรตี้จะไปกึ๊ดว่า อันเนี้ย เฮามีเต้าอี้กั๋วอายหื้อเปิ้น เฮากั๋วอายกับเฮาบ่มี เฮาจะเยียะอย่างใด เออ อย่างอาตมาจั้งไปเจอน่ะ หลาย หลายเตื้อหลายครั้งหลายหนเหมือนกั๋น บางคน เออ เออ จะใส่ข้าวบ่ดายก็กั๋วตุ๊เจ้าตำหนิ อย่างเฮาไปกุมบาตรนะ จะใส่ข้าวบ่ดายก็กั๋วตุ๊เจ้าเปิ้นตำหนิหัว เออ บางที ไปตางหน้าเต๊อะต้าน บ่ได้ใส่เน่อ ของกิ๋นบ่มี เออ เออ เว้ย เฮาก็สังเวชใจ๋นะ เออ เฮาก็ไปสังเวชใจ๋เหมือนกั๋น บางคนนี่ เออ วันนี้บ่ใส่บ่มี เนี่ย โอ้ย อย่างใดอี้ ก็ แล้วบางทีเผื่อโยมเขาเนาะ เผื่อบางครั้งบางคราวก็ยังบ่แว่บ้าน ยังบ่แว่หน้าบ้าน ก็ไปแว่อย่างใด โยมว่าโยมบ่มี เออ ว่าบางวันมันก็มี บางวันมันก็บ่มี ก็เฮาจะไปฮู้กับญาติโยมจาใด นอกจากญาติโยมจะเกิดวกเต้านั้นนะ แม่นก่อ นอกจากญาติโยมจะเกิดวกว่า นิมนต์เน่อวันนี้ เยียะ เฮาก็จะจอด แต่ส่วนมากเนี่ย ในเมื่อเปิ้นบ่เอิ้นมา เปิ้นบ่วกมา เฮาก็บ่จอด บ่ใจ้ว่าจะใจ๋ฮ้าย บ่ใจ้จะใจ๋ไม้ไส้ระกำต่อญาติโยมก็หาไม่ แต่บางทีมันก็ไปสลดสังเวชใจ๋ มันบ่มีอะ บางทีไปตางหน้าเต๊อะปะ เนี่ย โอ้ อย่างอั้นล้ำเหลือ เนี่ย ถึงแม้ว่าเปิ้นจะบังคับ เปิ้นมีน้อยแล้วเปิ้นจะแบ่งใส่ มันก็กิ๋นบ่ลำอะ เพราะว่ามันบ่ได้เกิดจากแฮงศรัทธา แม่นก่อศรัทธาญาติโยม มันบ่ได้เกิดจากแฮงศรัทธา มันเป๋นก๋านตี้ว่า ตุ๊เจ้ามาแล้วก็ใส่เอาเว้ย เอี้ย ใส่ก็คงจะวิดอะ เอี้ย มันจะใดอะ มันก็เลยบ่ม่วน บางทีมันก็บ่ม่วนตึงเปิ้นตึงตั๋ว อย่างกรณีเฮาจะไปไหนก็จ้าง เฮาจะไปไหนก็จ้าง ถ้าเกิดโชเฟอร์ ระหว่างตั๋วโชเฟอร์คนขับ กับลูกเมียเปิ้น ผิดหัวกั๋น โชเฟอร์กับเมียเปิ้น ผิดหัวกั๋น แล้วเฮาจะไปม่วนก่อ แม้นว่าเปิ้นบ่เอาสักบาท แม้นว่าเปิ้นบ่เอาก้าน้ำมันสักบาท อาตมาก็บ่ไป เพราะเปิ้นผิดหัวกั๋น เปิ้นเถียงหัวกั๋น มันก็ไปบ่ม่วน ถ้าว่ามันอู้กั๋น เออ นอ ปอกำกั๋น อู้กั๋นโล่งตรงกั๋น ปอมันถูกใจ๋กั๋น เนี่ย มันโล่งใจ๋นะ มันโล่งใจ๋ แต่ถ้าว่าเปิ้นผิดหัวกั๋นตังหลัง ลูกก็น้อย ลูกก็ไห้งอแง ป้อแม่ก็ผิดกั๋น เพราะว่าไปส่งตุ๊เจ้า อาตมาก็บ่เอาลูก แม้นว่าจะไปส่งโดยตี้บ่เอาปัจจัยสักบาท อาตมาก็บ่ไป บ่ม่วน มันบ่ม่วน ศรัทธาญาติโยม อันเนี้ย ถ้าเฮาจะสร้างสมบุญ ต้องเกิดจากแฮงศรัทธาของเฮา มีเต้าใดไป อย่างใส่ข้าวบาตรเหมือนกั๋น เอ้ย บางเตื้อถ้าบ่มีอย่างจ๋นได้จ๋นเป๋น ก็บ่ว่ากั๋น ขอยกมือ ยกมือไหว้ไปมือสาเหีย ก็เตื้อก็เฮางานเร่งด่วนเนาะ ยิ่งงานบ่าเดี่ยว งานเก็บบ่าม่วงกา บ่าลำไยกา หยังกา ก็มันบ่มีของกิ๋น เฮาก็บ่จ้างจะว่า แล้วก็ญาติโยมก็ยกมือ 10 นิ้วเหีย ยกมือไหว้อะเนาะ สาธุ วันนี้นี่จ๋นด้วยเกล้าเนาะ เฮาก็บ่จ้างจะว่า มันก็ ฉะนั้นเฮามีเต้าใดเฮาก็ทำบุญไปเต๊อะ ทำบุญไปเต๊อะ มันบ่เสียหาย จักได้สบายต่อเต๊ากุ้มเฒ่า มันจะเจริญบุญ เจริญผล หื้อกับหมู่เฮาตังหลาย ศรัทธาญาติโยมก็จะสมบูรณ์พูนสุขในภายภาคหน้า บางพ่องก็บอกว่า โอ้ ทำบุญนะอาจ๋ารย์ ทำบุญ บุญ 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 บุญนั่นนะ จ๋นปอบ่ได้อะหยัง กุ้มก้าทำบุญ บึดก่อผ้าป่า บึดก่อกฐิน บึดก่องานนั้น บึดก่องานนี้ บึดก่อขาวดำ บึดก่องานสีชมพู เนี่ย งานสีชมพู ก็คืองานแต่งงานนั่นนะ อ๋อ งานสีชมพู บึดก่องานหั้น บึดก่องานนี่ บึดก่อเฮือนใหม่ ทำบุญแต๊ ทำบุญว่า บ่หันบุญมาตอบมาใต้ พ่องก็ว่าไป ตะพ่องก็จ้วงจับตุ๊เจ้าปุ้น ทำบุญตุ๊เจ้าบ่ใจ้ได้บุญ แล้วตุ๊เจ้าก็บ่ใจ้ว่า ก็เปิ้นถึงว่าพระสงฆ์องค์เจ้าเป๋นเนื้อนาบุญ กับเฮา ในเมื่อเฮาบ่ทำ เฮาก็บ่ต้องไปว่า บ่ต้องไปจ้วงจาบเปิ้นละ บางพ่องเปิ้นก็มีก๋านจ้วงจาบ มีก๋านว่าเข้าไปว่า โอ้ บ่ดี บ่อยากจะทำบุญ บางคนคิดจะไปเปลี่ยนศาสนา จะไปอยู่ศาสนาอื่น แล้วในเมื่อโยมไปอยู่ศาสนาอื่น โยมจะเอาอะหยังมาก๊ำมาจู ต่อเมื่อโยมต๋ายไปล่ะ ต่อเมื่อเฮาล่วงลับดับขันธ์ไป มันก็บ่มีอันใดตี้จะมาเตื่อมมาแท่ง มันก็บ่มีอันใดตี้จะมาก๊ำมาจู ในพุทธศาสนาเฮาเนี่ย ในก๋านทำบุญ เปิ้นว่าเฮาทำบุญไป เมื่อเฮาล่วงลับดับขันธ์ไป บุญนั้นน่ะจะก๊ำเฮาไว้ จะปาเฮาขึ้นไปสู่สุคติภูมิ คือภพภูมิตี้ดี บ่ได้ไปเป๋นภพภูมิสัมภเวสี บ่ได้ไปเป๋นภพภูมิผีเร่ร่อน บ่ได้ไปเป๋นภพภูมิอสุรกายเปรตตังหลาย แต่บางคนนั้นบ่เข้าใจ๋ โขดเอะอะอะหยังหน้อยก็บอกว่า พุทธศาสนาเนี่ยบ่ดี พุทธศาสนาเนี่ยงมงาย ได้ก้าหื้อคนทำบุญ บางคนบอกทำบุญกับตุ๊เจ้า บ่ใจ้ได้อะหยัง เออ ว่ากั๋นเข้าไป เออ เวลาต๋ายเป๋นเหม็นเน่า ก็คือใจ๊ของวัดเก่า เออ ป๋ายปอเอามาฝากวัดต่างหาก เออ ป๋ายปอเอามาฝากวัดแถมต่างหาก เอามาฝากวัดก็ถ้วยหวานจานจ๊อนก็ของใผก็ของวัดนั่นนะ ของแม่บ้านโน่น แม่บ้านเปิ้นมีฝ่ายคุม เปิ้นคุม เออ เพราะว่าเปิ้นได้ฮับฉันทานุมัติ ได้ฮับฉันอนุญาตจากตุ๊เจ้า เออ แม่นก่อศรัทธาญาติโยม แต่ส่วนใหญ่แล้วเนี่ย เปิ้นก็เอาหื้อ ในเมื่อมีก๋านมีงานปอยก็ดี อะหยังก็ดี มันก็บ่ป๊นของวัดอยู่ดี หันตึงเอาลูกเนี่ย ว่าได้ก่ะ ตั๋วเก่ามีละลูก เออ ตั๋วเก่ามีละลูก หรือว่าตั๋วเก่า แป๋งอะหยัง เออ กึ๊ด ไอ้อันใดบ่ปอก็ต้องล่นเข้าวัดนั่นน่ะ ศรัทธาญาติโยม เออ แล้วว่าวัดบ่ดี มันก็ใจ้ตี้ อันนี้อาตมาภาพขอสงวนว่าบ่ได้หยาบคาย แล้วก็บ่ได้รุนแรงนะ เฮาอู้กั๋นหื้อศรัทธาญาติโยมตังหลายได้ฟังกั๋นว่า บางต้านบางผู้บางคน บ่นับบ่ถือ บางคนเอาพระพุทธรูปเนี่ย เอาไปมัดคอหื้อละอ่อนลากเล่นก็มีนะ ศรัทธาญาติโยมว่า โอ้ แล้วถามว่านับถือหยัง นับถือพุทธ นับถือพุทธ แล้วก็เอาพระพุทธรูปเนี่ย เอาไปมัดคอแล้วหื้อละอ่อนลากเล่นก็มี บางตี้นะ บ่ใจ้ต๋ามตี้เฮา แต่มันมีบางตี้ ตี้บ่เคารพพุทธศาสนา บ่เคารพพระพุทธรูป กึ๊ดว่าพุทธรูปเป๋นตั๋วตุ๊กต๋า ซึ่งบ่มีอะหยัง เออ ก็แล้วเฮาไปกราบไปไหว้อะหยังอะ ศรัทธาญาติโยม เฮาเอาหยังมาเป๋นสรณะตี้เปิ้ง แล้วกำว่า พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ แล้วญาติโยมไปนับถืออันใดอะ เออ เนาะ บางคนนั้นเข้าใจ๋ผิด ผิดถนัดเลยนะ ว่านับถือ บอกพุทธรูปบ่มีจริง แต่แล้วญาติโยมตี้ท่องมาน่ะ ก็คือท่องเป๋นนกแก้วนกขุนทองไป พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ ก็คือ เป๋นนกแก้วนกขุนทองไป คือว่าท่องได้เฉพาะเปิ้นบอกหื้อตุ๊เจ้าตึงนำ แต่บ่มีใจ๋ศรัทธา บ่น้อมหลิ่งไปตางพระพุทธศาสนาของเฮา มันก็สูญเปล่า นะ มันก็สูญเปล่า อาตมาไปผ่อละ บางทีบางต้านเนี่ย โอ้ย อยากจะหื้อมันเข้าใจ๋โวยๆ อยากจะหื้อมันแล้วโวยๆ อยากจะหื้อมันง่าย ก็มันก็ต๋ามขั้นต๋อน บางทีตุ๊เจ้าเปิ้นปั๋นปอนอยู่ดีๆ ปั๋นอย่างนักล้ำเหลือ อย่างนักล้ำเหลือ น้อยบ่ได้แก ก็มันก็ต้องต๋ามคันลองต๋ามขั้นต๋อนของเปิ้นนะ ศรัทธาญาติโยม ฉะนั้น ก็สิ่งไหนตี้มันดีเฮาก็เอามากับต๋นกับตั๋ว บางพ่องนี่ โอ้ คอยจะกีดกั๋นนะ ก๋านถวายตาน บ่อยากจะถวายตานกับพระสงฆ์องค์เจ้า ถวายตานกับพระสงฆ์องค์เจ้า เขาได้ก็ได้ เขามีก็ได้กับได้ แต่ศรัทธาเสีย บางทีมันก็เป๋นว่าตุ๊เจ้าไปขอทานไปอะ แต่ความจริงมันบ่ใจ้อย่างอั้น ตุ๊เจ้าได้มา ก็บ่ใจ้ว่า สุมาเต๊อะ บ่ใจ้ว่าเอาไปไหน ก็นึ่งก้าน้ำมูกน้ำมัน เอาไปไก๋ เฮาบ่มีก้าน้ำมูกน้ำมันหื้อเปิ้น เปิ้นจะบ่ไป บ่ใจ้ว่า ขออภัยเน่อ โอ้ ก็ถ้ามันได้จ๋ามแล้วนะ มันติด ติดกั๋น ติดกั๋นสามตั้งสี่ตั้ง ถ้ามันได้จ๋าม ถ้าจ๋ามก็แปลว่าเสียงเปลี่ยนเลยนะ บางคนบอก โอ้ย ตานตุ๊เจ้ามันไปได้หยัง เขาเอาไปซื้อกิ๋นอันนั้นอันนี้ มันเป๋นเรื่องของส่วนบุคคล ตานแล้วขาดมือเฮาไปแล้ว ยังมีญาติโยมเปิ้นถามอาตมามาวันนั้น เปิ้นถวายส้ม แล้วก็หาโยมเอาไปกิ๋น เปิ้นถวายส้มแด่พระสงฆ์ แต่หาโยมเอาไปกิ๋น เปิ้นกั๋วเปิ้นบ่ได้บุญ อาตมาก็เลยบอกว่า โยม โยมได้บุญเต๋มๆ ตั้งแต่โยมฮับปอนแล้ว โยมบ่ต้องไปกังวลละ โยมได้บุญ เปิ้นไปกิ๋นก่อนตุ๊เจ้า อันนั้นมันขาดมือเฮาไปแล้ว เฮาบ่ต้องห่วงละ ในเมื่อเฮาตานไปแล้ว ตุ๊เจ้าหยาดน้ำหมายตานไปแล้ว ใผจะเอาไปตี้ไหนก็สุดแล้วแต่เปิ้นเต๊อะ เฮาบ่ต้องไปห่วง ถ้าเฮาไปห่วงตี้หั้นน่ะ จิตเฮาจะติด จิตเฮาจะติดกับอันนั้น งิด งิด มันก็ติดอยู่กับนั้น เฮาบ่ต้องไปห่วงแล้ว ขาดมือเฮาไป ตุ๊เจ้าเปิ้นฮับแล้วบ่ เฮาหยาดน้ำหมายตานก็จบตรงนั้น เขาจะเอาไปกิ๋นหรืออย่างใดนะ มันเป๋นสุดแล้วแต่เปิ้นเต๊อะ นะ บางคนนี่ไปแจ้งเปิ้นนะ บางคนนี่ไปแจ้งเปิ้น เฮ้ย มันจะเป๋นผีเป๋นเปรตกั๋นนั้น ตุ๊เจ้ายังบ่ได้ฮับเตื้อ ไอ้นี่ตึงบ่เจริญรุ่งเรืองเนี่ย จะไปว่านะ จะไปว่า ตานไปแล้ว มันบ่ใจ้ของเฮาแล้ว มันบ่ใจ้ของเฮาแล้ว มันขาดมือเฮาไปแล้ว ถือว่าไม่ใช่ของเรา จะไปแจ้งเปิ้น เปิ้นจะกิ๋น เขาจะแกะกิ๋นส่องหน้าส่องต๋าเฮา เฮาก็บ่สามารถจะไปว่าเปิ้นได้ เพราะว่ามันบ่ใจ้ของเฮา ถ้าเฮาไปกึ๊ดว่าของเฮาอยู่ดีเนี่ยนะ จิตเฮาจะตกนะแม่ จิตเฮาจะตกนะป้อ แล้วจิตเฮาตกแล้ว มันจะเป๋นมเฉทธรรมไปอะ ก๋านตานมันจะบ่ได้บุญ100% ฉะนั้นในก๋านตานนะ อย่างเฮาตานขนมชิ้นนึ่งเนี่ย พระสงฆ์องค์เจ้าบ่ได้กิ๋น ถ้าโยมไปเตหวด ขอหื้อนึกเหียว่าเฮาตานไปแล้ว ขะโยมบ่มีมารยาท บ่มีหยัง จะไปว่าเขา เฮาตานไปแล้ว มันบ่ใจ้ของเฮาแล้ว มันหลุดมือเฮาไปแล้ว นะ อาตมาฝากไว้นะ ศรัทธาญาติโยม อาตมาฝากไว้ในรายการสารธรรมยามค่ำนี้ อาตมาก็บ่ฮู้ว่าจะได้อยู่ช่วงตี้สองก่อ ถ้าว่า หื้อมันผ่านช่วงแรกไปก่อนเนาะ ถ้าบุญมาวาสนาส่ง ก็จะได้ต่อช่วงตี้สอง หากบุญไม่มาวาสนาไม่ส่ง รายการอื่นเปิ้นมา ก็ถือว่าเจ๊ากั๋นไป เจ๊ากั๋นไป แต่ถ้าว่าบุญยังจัดสรรหื้ออาตมาได้อู้อยู่ ช่วงตี้สองก็ปะกั๋นก้อยเปิดสาย แต่ถ้าว่าบ่ได้เปิดสายในช่วงนี้ เกิดว่าเวลาช่วงตี้สองเนี่ยมันบ่แน่นอน เกิดรายการอื่นเปิ้นเข้ามา เปิ้นล้วงเอารายการอื่นเข้า ก็แล้วกั๋นไปนะ แล้วกั๋นไป ก็ถือว่าเจ๊งกับเจ๊ากั๋นไปนะ เฮาก็ดูก่อนนะว่าอาตมาจะได้ต่อช่วงตี้สองก่อ เนี่ย อาตมาเอามาอู้ศรัทธาญาติโยม ก๋านหมั่นสร้างสมบุญนำความสุขมาหื้อแก่เฮาตังหลาย ตี้อาตมาได้เตสน์ธรรมมา ได้บรรยายธรรมมา ก็เฮาหมั่นสร้างสมบุญไว้ เฮาจะมีแต่ความสุขความเจริญ ก๋านแสดงธรรมในวันนี้ อาตมาก็หันว่า มันปอสมควรแก่กาลเวลา อาตมาขอสมมุติยุติลงไว้เพียงเต้าอี้ รับประทานพระสัทธรรมเตสนา ขอจบไว้เพียงเต้าอี้ เอวังก็มีด้วยประการละฉะนี้ วันนี้ก็มาได้บรรยายธรรมหื้อศรัทธาญาติโยมได้ฟังกั๋น เถิงก๋านสร้างสมบุญเนาะ ศรัทธาญาติโยมอย่ากังวล อย่ามัจเฉรธรรม ถ้าเฮาคิดว่าเฮาจะทำบุญ มันบ่ได้เกี่ยวกับปัจจัย บ่มีปัจจัย เฮาก็ไหว้เปิ้น เฮาก็ได้บุญแล้ว ปัจจัยต่างๆ นั้นมันเป๋นแค่สื่อนำ สื่อกลาง มันยังเป๋นสื่อกลาง แม่นก่อ ถ้าเฮาจ้วยกั๋นบำรุงพุทธศาสนา จ้วยกั๋นบำรุงพระสงฆ์องค์เณรเจ้า บ่หื้อเปิ้นได้เดือดร้อนด้วยข้าวน้ำจังหัน พระสงฆ์องค์เณรก็จะมีโอกาสได้อยู่กับหมู่เฮาไป จะได้กำวัดกำวา จะได้เฝ้าวัดเฝ้าวา แต่ถ้าเมื่อใดตี้ศรัทธาญาติโยมไม่อุปถัมภ์อุปถาก ไม่ดูแลพระสงฆ์องค์เจ้าด้วยปัจจัยตึงสี่ ถ้าหากว่าญาติโยมเพิกเฉยเหียแล้ว ยังเอาใจ๋ว่าตุ๊เจ้าบ่ดี พระเณรบ่ดี เข้าๆ ก็หมดก๋านบำรุง หมดก๋านเคารพนับถือ หมดศรัทธา เมื่อนั้นพระสงฆ์องค์เจ้าฉันใดเล่าจะอยู่ได้ มันก็ต้องสวีวี่วีกั๋น คนละทิศคนละทาง วัดกับบ้านอยู่ตวยกั๋น มันหมั่นอวยชัย ถ้าขาดกั๋นเมื่อใดก็บรรลัยตังสองตาง วัดขาดบ้านก็บ่ได้ บ้านขาดวัดก็บ่ได้ สมัยก่อนเปิ้นจึงเขียนว่า บวร บวรหมายถึงบ้าน วัด และก็โรงเรียนนะ แต่บ่าเดี่ยวนี้มันก็เหลือแค่ว่าบ้านกับวัด เพราะโรงเรียนมันบ่ขึ้นกับวัด โรงเรียนไปขึ้นกับศึกษาธิการ แต่ก่อนนี้ถ้าใผจะใค่เฮียน ก็เข้าวัดเอา ศึกษาจากวัดเอา โดยเฉพาะอย่างยิ่งสุภาพบุรุษ ป้อจายตังหลาย จะมีโอกาสได้เฮียน เพราะว่าได้เข้าวัด ถ้าเป๋นแม่ญิงนี่บ่ได้เข้า สมัยแต่ก่อนเปิ้นบ่หื้อแม่ญิงเข้าวัด แม่ญิงย่อมจะบ่ได้เฮียนหนังสือในสมัยนั้น 60 70 80 90 ปี๋ 100 กว่าปี๋เนี่ย แม่ญิงจะบ่มีโอกาส น้อยสุดน้อย ตี้จะมาเฮียนในวัด น้อยสุดน้อย แต่ส่วนมากจะเป๋นป้อจาย ป้อจายลวดเข้าขะโยม แล้วก็ลวดได้บวช ได้จบเป๋นน้อยเป๋นแหนนไป แต่ว่าแม่ญิงนั้นน่ะ ส่วนมากจะบ่ได้เฮียนหนังสือในสมัยนั้น สมัย 100 กว่าปี๋ลงมาเนี่ย จ๋นมาเถิง 70 80 นี่นะ 70 80 ปี๋เนี่ย สมัยก่อนแม่ญิงจะบ่ได้เฮียน แต่บ่าเดี่ยวนี้ก็ถือว่าก๋านเฮียน แม่ญิงก็เฮียนได้ ป้อจายก็เฮียนดี บ่าเดี่ยวส่งเสริมหื้อเฮียน บรว จะไปละกั๋นเน่อ บวร พุทธศาสนา บ้านวัดโรงเรียน บ่าเดี่ยวนี้ถึงแม้ว่าจะเหลือก้าบ้านกับวัด แต่ก็ขอหื้อมันเป๋นบวรพุทธศาสนาตี้แท้จริง เอาละ ศรัทธาญาติโยม อาตมาก็หันว่า ก๋านใจ๊เวลาในวันนี้ก็พอสมควรแก่ก๋าลเวลา เดี๋ยวอาตมาจะพักกำเดียว ถ้าหากว่ารายก๋านอื่นเปิ้นมาก็แล้วไปนะ รายก๋านอื่นเปิ้นแล้ว เปิ้นมาก็จะบ่ต้องโทรหาอาตมาละ ถ้ารายก๋านอื่นเปิ้นมาก็ถือว่า เออ อันนี้รายก๋านอื่นเปิ้นมาละลู่ แต่ถ้าเปิ้นบ่มา อาตมาก็จะปิ๊กมานั่งอู้นั่งจ๋าศรัทธาญาติโยมแถมวาระนึ่ง แถมกำนึ่ง อ่ะ อันนี้เอาว่ากั๋นตะอี้ก่อนเนาะ อ่ะ ยินดีศรัทธาญาติโยมตี้เปิดเครื่องฮับฟังนะ อาตมาอู้ไปถ้าบ่ถูกใจ๋ ขอสุมาอภัย ศรัทธาญาติโยมเน่อ ขออภัยเน่อ อ่ะ อาตมายั้งตะอี้เน่อ เจริญปอน